রাগটা কমাবো, রাগটা। আচ্ছা, আচ্ছা, অইবো। Where's the other one? Is it two, isn't it? The other one, the side. Okay. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet Online. আশা কররাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে লাইভো জয়েন অইছইন, সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আপনারা জানইন, আমরা সিলেটি অনলাইনো আমি আমিনুর চৌধুরী আছি। আর আমরার একটা লন্ডনর মাঝে একটা অর্গানাইজ আছে, Eden Care Muslim Burial Fund। এই Eden Care Muslim Burial Fundর পক্ষ থাকিয়া, মানে সহযোগিতায়, আপনারা সবর সাহায্যর কারণে, আলহামদুলিল্লাহ, আপনারার দোয়ার কারণে আমরা 2015 থাকি এই পর্যন্ত প্রায় 400-র উপরে মানুষরে আমরা কবর দিতাম পারছি, সহযোগিতা করতাম পারছি। আজকে দুইজন ভাইরে লইয়া আইছি, একজন লাগি চট্টগ্রামর আর একজন লাগি সিলেট এরিয়া। তারা দুই ভাইন্তর স্টোরি আপনারারে কই। অখন আমার লগে কয়েকশো ভাই বইনাইন অকল জয়েন অইছইন। আপনারা সকলরে কইমু তিনটা কাম করতা। একটা অইলো গি সবর লাগি দোয়া করতা। এই মুর্দেগান ইখানোর যতজন আছইন, দুনিয়াত যত মুমিন মুসলমান মারা গেছইন, সবর লাগি দোয়া করতা। 2 নম্বর জিনিস অইলো গি আপনারা ফিল করতা অখান, এই মানুষ অকলরে যেরা আমরা কবরো থইছি, আপনারাও একদিন কবরো যাইবা, অউ জিনিসটা আপনারা ফিল করবা, প্লিজ। আর 3 নম্বর জিনিস অইলো গি আপনারা করতা, লাইভটারে শেয়ার করবা। কইবা শেয়ার কেনে করতা? শেয়ার করতা অউ নিয়তে করবা, আপনারা শেয়ারর কারণে যত হাজার মানুষে এই লাইভটা দেখবা আর এরার লাগি দোয়া করবা, আপনারা সবে ইটার মাঝে সওয়াব পাইবা। আপনারা জিনিসটা আমি আজকে কই, এই যে দুই ভাইয়াইন নানি, তারা কিন্তু স্টুডেন্ট ভিসা লইয়া ইখানো আইছলা গত কতদিন, কয়েক বছর আগে, আর একজন আইছলা হয়তো রিসেন্টলি। এখন চিন্তা করি দেখউক্কা, এই দুইজনর মাঝে একজনর বয়স অইলো গি মাত্র 38 বছর, 38 ইয়ার্স ওল্ড, 38 বছর বয়স অইলো গি একজনর, আর একজনর বয়স অইলো গি 45 বছর। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই যে 38 বছর বয়স আর 45 বছর বয়স, একজনে বিয়া করছইন, তান ওয়াইফ আছইন, আর ওয়াইফ মাত্র কিছুদিন আগে আইছইন। আমি নিজে দেখিয়া আইছি ওয়াইফরে এই জানাজার মাঝে মসজিদো আইছইন জানাজাত। চিন্তা করউক্কা, তান একমাত্র ওয়াইফ খালি এই লন্ডনর মাঝে আছইন, আর কেউ নাই। আর আছইন যেন কাম করছিলা, ফ্রেন্ড বন্ধু এরা কিছু আইছইন। আর আরকজনর বিয়াও করছইন না, তান তো আর কুনু বাচ্চা কাচ্চা তো অবশ্যই নাই, তানও কুনু family, immediate family কেউ তান লগে নাই। আছইন কে জানইন নি? দূর সম্পর্ক, আত্মীয় স্বজন, রিলেটিভ যেরা আছইন, এরা আছইন, আর কিছু ফ্রেন্ড বন্ধু আছইন। তারা গত রোজাত আপনারারে আমি জানি লাইভ করছিলাম, চ্যানেলে শো গেছিলাম, লাইভ করছি, আপনারা হুনছইন যেন আমরার গেছে দুইজন মানুষ আইছইন, তারা একবারে লাস্ট স্টেজো আছইন, সরকাতো আছইন বাঙালি, এনি টাইম তারা মারা যাইবা। একজন মারা গেছইন ঈদর আগর 2 দিন আগে, আর একজন মারা গেছইন ঈদর আগর দিন। দেখউক্কা, তারার কিসমত কিন্তু আর ঈদ জুটছে না, ঈদ জুটছে না। আল্লাহর শুকরিয়া আদায় করউক্কা, আপনে আমি এখনো ঈদ করতাম পারছি, তারা কিন্তু ঈদ করতা পারছইন না, বুঝছইন নি? তারা মারা গেছইন দুইজন। আজকে এই দুইজনরে লইয়া আমরা আইছি মাত্র, ইনো কিন্তু তান ইমিডিয়েট ফ্যামিলি কেউ নাই, তান রিলেটিভ আইছইন কয়জন, আর আইছইন তান ফ্রেন্ড বন্ধু। এই যে কয়বর নানি ভাই বইনাইন অকল, আপনে লন্ডন থাকউক্কা, আমেরিকা থাকউক্কা, আর দুনিয়ার যেছা জাগা থাকউক্কা, এই কয়বর, এই মাটির নিচে কিন্তু আপনে আমি যাইতাম অইবো। আমরা অনেক সময় আছি নানি বড়াই করি, আমার ধন সম্পদ আছে, আমার ঘর আছে, আমি লন্ডনি অইছি। তে লন্ডনি অইছইন তে আপনে কিতা আসমানর গুটি অইগেছইন নি? সব এই কয়বরো যাইতে অইবা। প্লিজ, আমরা অনেক সময় আত্মীয় স্বজনর লগে সম্পর্ক ভালা করি না, অনেক সময় তারার লগে আমরা প্রবলেম করি, অনেক সময় মাইরধর করি, ফ্যামিলির মাঝে অনেক সময় দুঃখ পাইলে, এক জারার দুঃখ পাইছি করিয়া আমরা সব সম্পর্ক আমরা ছাড়ি দেই। দেখউক্কা, আজকে এই যে ভাইরে নানি আমরার লগে যোগাযোগ করছইন, এই ভাইরে কিন্তু তান রিলেটিভ একজনে যোগাযোগ করছইন, আরক ভাইরে যেন আমরার লগে যোগাযোগ করছইন, Eden care Muslim বেরিয়ালর লগে, তান ফ্রেন্ডে আমরার লগে যোগাযোগ করছইন। আজকে অউ যোগাযোগ করার কারণে তানরে আমরা লইয়া আইছি কয়বরো, কিন্তু তান ফ্যামিলির কিংবা তান যে দুইজন মারা গেছইন, তান কুনু পয়সা নাই কয়বর দিবার লাগি, নিজর ফ্যামিলির মানুষও নাই কয়বর দিবার লাগি, একজনর আছইন খালি একজন ওয়াইফ। চিন্তা করি দেখউক্কা, এই লন্ডন আইছইন কিতা আশা করি আইছলা নানি যে আমি স্টাডি করমু, গ্র্যাজুয়েট অইমু, কিংবা আমার ফ্যামিলির যেরা আছইন তারারে আমি পয়সা দিমু, এনাফ সম্পদ পাঠাইমু, বাড়িঘর করমু, এই স্বপ্ন লইয়া তো লন্ডন আইছলা। কিন্তু আজকে কিতা অইছে, ওই দেখউক্কা তারা দুইজনরে লইয়া আইছি ইনো কয়বরো। দেখছইন নি? এই দুইজনরে লইয়া আপনারারে পয়লা বিগিনিংও কয়বর দেখাইছি, আপনারা যেরা এখন জয়েন অইছইন আপনারা দেখবা। তারারে কিন্তু আজকে এই কয়বরো থইয়া যাইমু, তারার লগে কিতা যাইবো? আমলটা যাইবো। সেম জিনিস ইখানো দেখরা যেন কত হাজার মানুষর কয়বর, আমার নিজর আত দি অনেক বাইচ্চাইন্তর ইনো কয়বরো থইছি, আপনারারে বাইচ্চাইন্তর কয়বর অনো গিয়া দেখাইমু, অনেক বড় মানষর কয়বরো থইছি। এরার কিন্তু কেউর কুচ্ছু লগে গেছে না, গেছে খালি কিতা? তারার আমলটা। এখন আপনে চিন্তা করি দেখউক্কা, আপনার লগেও কিচ্ছু যাইতো নায় আপনার আমল ছাড়া। ছোট ছোট বাইচ্চাইন আপনারারে আমি দেখাই, জান্নাতো, আমি ইখান দি কই ছোট ছোট বাইচ্চাইন যে সাইড নানি, ই সাইডটা আমি কই জান্নাতর টুকরা। কারণ এই ছোট ছোট বাইচ্চাইন কিন্তু অইলো গি সব জান্নাতো। চিন্তা কররা নি, কারণ তারার কুনু গুনা নাই। আল্লায় জানো তারার উছিলায় তারার মা বাপরে মাফ করি দেইন। ভাই বইনাইন অকল, ওই দেখউক্কা, ওই দেখউক্কা, ইখানো খালি কয়বরর উপরে কয়বর, দেখরা নি? মানে একটার ধারো আরোকটা, একটার ধারো আরোকটা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই আমরা আল্লার গেছ থাকি আইছি, আরবার আমরা আল্লার গেছে রিটার্ন যাইমু। কিতা যাইবো? ওই দেখউক্কা, ইখানো যেরা কয়বর দেখছইন, কেউর কুনু সম্পদ, কুনু ঘর বাড়ি, টেকা পয়সা, কেউরে আমরা লগে কিচ্ছু দিছি না। গেছে তারার আমল। প্লিজ একবার চিন্তা করবা, আপনেও একদিন মারা যাইবা, আপনার লগে কিচ্ছু যাইতো নায়, আমল যাইবো। তা অইলে কেনে আমরা ফ্যামিলি একজন আরকজনর লগে সম্পর্ক বিচ্ছেদ করি, কেনে আমরা একজন আরকজনর লগে মাইর করি, কেনে আমরা খালি সম্পদ, সম্পদ, সম্পদ করার লাগিয়া আমরা একবারে নিজর সব কিছু ভুলি যাই, হালাল কুনটা আমরা ভুলি যাই, হারাম কুনটা আমরা ভুলি যাই। ওই দেখউক্কা, কেউ কিন্তু রইছইন না, দেখরা নি, কেউ রইছইন না ভাই বইনাইন অকল। প্লিজ আপনারার গেছে জোর আত দি আমার রিকোয়েস্ট থাকবো, লাইভটা শেয়ার করবা, তিনটা জিনিস করবা। 1 নম্বর অইলো গি দোয়া করবা, ইখানোর যে কয়েক হাজার মানুষর গুরুস্থান আছে, দুনিয়াত যত মানুষ মারা গেছইন, আল্লায় যেন সবরে জান্নাতুল ফেরদাউস নসিব করইন। আর আমরা মুসলিম বেরিয়াল ফান্ড থাকি যে 400 মানুষরে কয়বর দিছি, এই 400 মানুষরে আল্লায় যেন জান্নাত দেইন। আর আপনারা মনো রাখবা, এই 400 জনর মাঝে আমি আপনারারে কই, এরা নতুন মুসলমান অইছইন। অনেক মানুষ আছে নতুন মুসলমান অইছইন, তার ফ্যামিলির কেউ নাই তার লাগি দোয়া করতা, একলা হয়তো ইসলাম অ্যাকসেপ্ট করছে, মুসলমান অইছে, তারার মতো মানুষ আছে, একবারে কেউ নাই, লাওয়ারিশ লাশ অকল ইখানো আইনা আমি নিজর আত দি কয়বরো থইছি। আইজকে দেখউক্কা আপনারারে দেখাইরাম, ওই দেখইন ওখান আমি ইটা কই জান্নাত, কেনে আমি ই সাইডে জান্নাত কই, ওই দেখউক্কা, চিলড্রেন অফ জান্নাত বেরিয়াল গার্ডেন, দেখছইন নি? এই সাইডে লেখিও রাখছইন তারা সব বাইচ্চাইন অকল। এখন চিন্তা করউক্কা, যারার বাইচ্চাইন মারা গেছইন, আমার নিজর আতে আমার নিজর দুই ফুয়ারে আমি কয়বরো থইছি। সো আমি জানি বাইচ্চাইন মারা গেলে কিলাখান চিন্তা লাগে, কিলাখান মানে কষ্ট লাগে, আমি নিজে জানি। কারণ আমি আমার নিজর আত দি আমার নিজর দুইটা বাইচ্চারে আমি কয়বরো থইছি। এই দেখউক্কা ছোট ছোট বাইচ্চাইন, আপনারা আমার ভয়েস হুনরা নি একটু কেউ কমেন্ট করি কইবা। এই দেখউক্কা ছোট ছোট বাইচ্চাইন, দেখরা নি, ওই দেখউক্কা নতুন কয়বর, ইটা পুরাতন নায়, বেশি দিনর। ওই দেখউক্কা নতুন নতুন, দেখরা নি, ইন্না লিল্লাহি ওয়া ইন্না। এই যে ছোট বাইচ্চাইন অকল, তারার কিতা মা বাপর কিতা অবস্থা অর, দেখরা নি, কত ছোট ছোট কয়বর। কেউর আছে অনো একজন দেখরাম 9 মাসর, কেউর আছইন 5 মাসর, কেউর আছইন 1 বছর। দেখরা নি, সব বেবিন অকল, দেখউক্কা, ইনো সব বেবিন অকল। দেখরা নি, সব ছোট ছোট বাইচ্চাইন অকল। এই বাইচ্চা দোয়া করউক্কা আল্লার গেছে যাতে এই বাইচ্চাইন্তরে জানু আল্লায় কাইল কিয়ামতর দিন তারার মা বাপর লাগি তারারে সদকায়ে জারিয়া হিসাবে কবুল করইন, আর তারার উছিলায় যেন তারার মা বাপ সহ আল্লায় তারার ফ্যামিলি সবরে মাফ করি দেইন, স্পেশালি মা বাপ। কারণ মার কতখান কষ্ট, একটা মায় 10টা মাস পেটর ভিতরে রাখছইন, রাখার বাদে যে সময় বাইচ্চাটা মারা যায়, কিলা অবস্থা অয়, ওই দেখরা নি। ওই জাগার মাঝে আমি নিজে আমার নিজর আত দি কয়বরো থইয়া গেছি বাইচ্চাইন্তরে। চিন্তা কররা নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। Please, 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 আপনারা যেরা এখনকু লাইভ দেখরা, আপনারা নিশ্চয়ই বয়স 20 অইছে কেউর, 18 আছে, 30 আছে, 40 আছে, 50 আছে। আপনার নিজর সেলফে একবার আপনে কোয়েশ্চন করউক্কা, আমি যেন 40 বছর দুনিয়াত বাঁচছি, 50 বছর আমি যেন দুনিয়াত বাঁচছি, ইলা তো অনেক মানুষ আছইন যেরার বয়স মাত্র 10 বছর, যেরার বয়স মাত্র অইলো গিয়া 20 বছর, যেরার বয়স অইলো গিয়া 5 বছর, 5 মাস, 1 মাস। ইন্না লিল্লাহি। তারা কিন্তু দুনিয়াত আর থাকতা পারছইন না। আপনে আমি এখনো আছি। সো এখন আমি আল্লার গেছে একবার সুবহানাল্লাহ কইতাম পারমু, আলহামদুলিল্লাহ পড়তাম পারমু, লা ইলাহা ইল্লাল্লাহ পড়তাম পারমু, আল্লাহু আকবার পড়তাম পারমু। এখন আমি আল্লার গেছে কান্দিয়া কইতাম পারমু, আল্লাহ, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। এই দোয়া করতাম পারমু, কিন্তু তারা কিন্তু আর করতা পারতা নায়, তারার শেষ। এই দেখউক্কা, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গি, কুনু মানষে যদি একবার পড়ইন সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। এই যদি তাসবিহ একবার পড়ইন, আল্লার আসমানর নিচে জমিনর উপরে যত জাগা, খালি জাগা আছে, আল্লায় নেকি দি ভরি দিলাইন। কিন্তু এরা কিন্তু আর পারতা নায়। ওই দিনে দেখরা আমার ধারো, ওই দেখউক্কা আমার সামনে, আমি আপনারে দেখাই। ইখানর মাঝে বেশিরভাগ মানুষ আছইন গি লাওয়ারিশ, কারণ আমরা ইডিন কেয়ার থাকি আইনা ইনো তারারে আমরা থইছি কয়বরো লাওয়ারিশ, বুঝছইন নি? তারা অনেকর ফ্যামিলির মানুষ নাই, অনেকও আছে আমরা সহযোগিতা করছি, টেকা পয়সা নাই, তারারে ইডিন কেয়ার মুসলিম বেরিয়াল থাকি সাহায্য করছি। আপনারা যদি মনে করইন, প্লিজ লাইভটা শেয়ার করবা, আর ওখানটা মনো রাখবা, আপনারার ফ্যামিলির মাঝে যদি কেউ মারা যাইন, আর যদি কেউর গেছে কুনু পয়সা থাকে না কবর দিবার লাগি, প্লিজ আপনারা মুসলিম বেরিয়াল ফান্ডর লগে, ইডেন কেয়ার লগে যোগাযোগ করবা, নাইলে আপনারা সিলেটি অনলাইনর লগে যোগাযোগ করবা, আমার লগে যোগাযোগ করবা। ইনশাআল্লাহ, ইনশাআল্লাহ আপনারার এই কবরর ব্যবস্থা করিয়া দেওয়াইমু। কারণ লন্ডন একজন মানুষরে কবর দিতে অইলে প্রায় 4000 পাউন্ড লাগে, সরি, 4000 পাউন্ড যায়, 4 থাকি 4500 পাউন্ড লাগে। কুনু এরিয়াত আছে 5000 পাউন্ড, 6000 পাউন্ড লাগে। যদি লন্ডন এমন কুনু মানুষ মারা যাইন যার কবর দিবার কুনু পয়সা থাকে না, প্লিজ, প্লিজ আপনারা মুসলিম বেরিয়াল ফান্ডর লগে যোগাযোগ করবা, ইডেন কেয়ার লগে যোগাযোগ করবা, আর না আপনারা আমি আমিনুর সৌদির লগে যোগাযোগ করবা, সিলেটি অনলাইনর লগে যোগাযোগ করবা। ইনশাআল্লাহ, ইনশাআল্লাহ আপনারার এই কবরর ব্যবস্থা করমু। অনেকে কইতা পারইন আমার লাগতো নায়, ভাই বইনাইন অকল, এই যে দুইজনর আজকে ইয়ে কররাম, এরা কিন্তু বুঝছিলা না যেন তারার লাগতো নায়। ওই দেখউক্কা, বুঝছইন নি? তারা কিন্তু মনো করছিলা না যেন তারার লাগতো নায়। হয়তো ইলাখান মনো করছইন না নি, কেনে আমি মররাম, আমার গুরুস্থান আছে, বাংলাদেশো গুরুস্থান আছে, অনেকে কবর দিলাইতা পাররা, কিন্তু লন্ডন এই ব্যবস্থা নাই ভাই বইনাইন অকল। লন্ডন মারা গেলে কবর কিনা লাগে আপনার, জানাজার লাগি, লাশ ধইবার লাগি ব্যবস্থা করা লাগে, পয়সা পে করা লাগে, গাড়ি হায়ার করা লাগে, সব কিছু আপনার পয়সা পে করা লাগে। চিন্তা করি দেখউক্কা, এই মানুষে জীবনে চিন্তা করছিলা নি, তারা মারা যাইবা, লন্ডন আইছইন, আর তারারে কবর দিবার কুনু পয়সা থাকতো নায়? প্লিজ, প্লিজ, আপনারা অউ জিনিসটা একবার চিন্তা করউক্কা। আইজ যদি আপনে মারা যাইন আর আপনারে কবরো থওয়া অয়, আপনে কিতা এনাফ নেকির কাম করছইন নি যেটায় আপনারে কবরো সহযোগিতা করবো? আপনে কিতা এনাফ কাম করছইন নি যেটায় আপনারে জান্নাতো লইয়া যাইবো? যদি না করিয়া থাকইন, এখনকু চকুর পানি ফালাউক্কা প্লিজ, আর আল্লারে কউক্কা, "ও আল্লাহ, আমি নু গুনা করিলিছি, আমারে মাফ করি দিলাউক্কা।" একবার তাত গুনার চকুর পানি ফালাইয়া কও, "আল্লাহ, আমারে মাফ করি দিলাও।" আল্লাহ গেছে না নি? আল্লায় কিতা কইছইন কুরআনো, "لا تقنطوا من رحمة الله।" আল্লায় কইছইন, "ও বন্দা বান্দি অকল, আমার রহমত থাকি তুমরা নিরাশ অইও না।" তাইলে কেনে আমরা রহমত থাকি নিরাশ অইতাম? আউক্কা আমরা আল্লার গেছে চাই, বুলে, "আল্লাহ, ভুল আমরা করছি, গুনা আমি করছি, একমাত্র আল্লাহ আপনে জানইন, আর কেউ জানইন না। সো আল্লাহ, আপনে মাফ করি দেউক্কা।" এই যে 400 মানুষরে প্রায় লন্ডনর অনেক জাগার মাঝে আমরা নিয়া কবরো থইছি, এই মুসলিম বেরিয়াল ফান্ড থাকিয়া, ইডেন কেয়ারর সহযোগিতায়, মুসলিম বেরিয়াল ফান্ডর সহযোগিতায়, আপনারা ভাই বইনাইন অকলে 1 পাউন্ড, 2 পাউন্ড করি আপনারার গেছে সাহায্য চাইছি। ওদিন আইজকে যে ভাই দুইজনরে আনছি কবরো থইতাম, এরারও কিন্তু প্রায় 8000 পাউন্ড লাগের। আমরা কিলাখান এই টেকাটা কালেক্ট করছি? আমরা মানষরে হোয়াটসঅ্যাপো টেক্সট মারি, ফেসবুকো আমরা মেসেজ দেই, বুঝছইন নি? দেখিয়া আমরা কিতা কই, বুলে 1 পাউন্ড, 2 পাউন্ড যা পারইন দেউক্কা। জাজাকাল্লাহ খান, এক ভাইয়ে আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ লেখছইন। আপনার এই লেখার কারণে যত মানষে আস্তাগফিরুল্লাহ পড়বা, আপনে কিন্তু ইটার সওয়াব পাইবা। এর লাগি আমরা বারবার কই সকলরে, প্লিজ আপনারা সময় ফেসবুকো আইবা, বেশি করি সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এইসব কথা অকল লেখবা। কারণ আপনার এইসব কথা অকল লেখার কারণে যত মানষে পড়বা, আপনে ইটার সওয়াব পাইবা। এই দেখউক্কা, অনেক আমরা কিন্তু আইজকে, এরা যেনে আইছি, তান কিন্তু ইমিডিয়েট কুনু ফ্যামিলি মেম্বার নাই। তান ওই একজনে আরোজনে খবর পাইছইন যেন এই যে মানুষ মারা গেছইন, তান কুনু কবর দিবার মানুষ নাই, পয়সা নাই। ওউ দিন আমরা মেসেজ অকল দিছি, ওটার কারণে গিয়া কিছু মানুষ অকল আইছইন, আর কিছু আইছইন রিলেটিভ, বুঝছইন নি? আইয়া অউ আমরারে ইটারে সহযোগিতা করে আমরার লগে। ইলাখান পর্যন্ত অইছে, কবরো লইয়া আইছি, কুনু মানুষ নাই, আমরা নিজে ভলান্টিয়ার অকল, চাইরজন পাঁচজনে আমরা মিলিয়া তারারে কবরো থইছি। ওলাখানো আমরার লগে ঘটনা ঘটছে, যেনে কবর দিবার লাগিয়া, মানে লাশটা যেনে নিয়া কবরো হারাইতা মানুষ ছয়জন লাগে, চাইরজনে উপর থাকি ধরতা, দুইজনে নিচে হামাইতা। ইটারও মানুষ নাই। আমরা তখন কিতা করা লাগছে, ইখানো যেনে এই গুরুস্থান অকলো যে কাম করইন, মাটি খুদইন, তারা ইংলিশ মানুষ, বুঝছইন নি? অনেক সেমিটারি গুরুস্থানো আছইন ইংলিশ, তারারে ডাকিয়া আইন্না বুলে, "প্লিজ আমরারে হেল্প করো।" দেখউক্কা, একজন ইংলিশ মানুষে, নন মুসলমান একজনে হেল্প করছইন, আমরা নিয়া লাশ থইছি। এইরকম সিচুয়েশনর মানুষর অয়। ভাই বইন, আপনে কইতা পারতা নায়, আপনার সিচুয়েশন, আমার সিচুয়েশন কুন সময়। আমি আমিনুর সৌদি আইজকে মাতরাম, হয়তো আমার একদিন এলা মউত অইতে পারে, আরো জনে সাহায্য করবা, কিতা ঘটনা। আমি আমার সব, স্পেশালি যেরা লন্ডন আছইন, যেরা ইউরোপো আছইন, মিডল ইস্ট, ইউরোপো স্পেশালি আছইন, অনেক দিন মানে বাসা বাড়ি করছইন, বাড়িঘর করছইন, ফ্যামিলি লইয়া আপনে আছইন, আপনারার গেছে আমার রিকোয়েস্ট থাকবো, প্লিজ আপনারা দেশো প্রত্যেক বছর যাইন, 2 বছর বাদে যাইন, 3 বছর বাদে যাইন, আপনারা এনাফ টেকা গিয়া খরচ করইন কিংবা হলিডে যাইন, প্লিজ, প্লিজ, জোর আত দিয়া আপনারার গেছে কইরাম, আপনারা 4000টা পাউন্ড আপনার অ্যাকাউন্টো জমা করবা। কারণ আপনে যদি আইজকে মারা যাইন, আপনার যাতে আপনার ফ্যামিলির মানুষর গেছে এই মুসিবতটা আয় না, যেন আপনার কবর দিবার লাগিয়া পয়সা থাকে না, এইরকম যাতে সিচুয়েশন আইয়া পড়ে না। So please, please, আপনারা 4000 পাউন্ড আপনার অ্যাকাউন্টো জমা করবা, যাতে আপনে মারা গেলে আপনার ফ্যামিলির উপরে মুসিবত আয় না, বিপদ আয় না, যেন আমি এখন 4000টা পাউন্ড কই পাইতাম। ইলাখান আমরার গেছে, ওউ যেন আইজকে যে ভাইরে আমরা কবরো লইয়া আইছি, এই ভাই কিন্তু অনেক দিন আগে এই লন্ডন আইছইন, তান ক্যান্সার অই গেছে, তাইন কইতেও পারইন না, বাদে হসপিটাল আছলা গত 2 মাস, থাকার বাদে ঈদর আগর দিন মারা গেছইন। তান ওয়াইফ মাত্র রিসেন্টলি গত কয়দিন আগে আইছইন, তান বাড়ি লগি চট্টগ্রাম। দেখউক্কা, চট্টগ্রামর ভাই, আমার জীবনে আমি চট্টগ্রাম গেছি না। আমরা যে ভলান্টিয়ার অকল আইছি ইখানো চাইর পাঁচজন, আমরা কেউ কিন্তু চট্টগ্রাম চিনরাম না, গেছরাম না, কিন্তু আমরার বাড়ি সিলেট। আজকে কিন্তু এই ভাইরে আমরা মুসলমান, আমরার উপরে দায়িত্ব, এই মুসলমান হিসাবে আমরা তানরে কয়বরো লইয়া আইছি। তাইন জীবনে মনো করছিলা নি যে না, আমার বাড়ি চট্টগ্রাম আর আমারে সিলেটর ভাইয়াইন্তে নিয়া আইয়া কয়বরো লইয়া আইবা? তাইন তো ইখান জীবনে চিন্তা করছইন না। আমার বাড়ি যেনে সিলেট, আমি যেনে মরমু এমন জাগাত, হয়তো দেখা দিতে পারে এই চট্টগ্রামর ভাই, এর বগুড়ার ভাই কউক্কা, এর ঢাকার ভাই কউক্কা, এই বাংলা মুসলমান কুনু ভাই, হয়তো আফ্রিকার কুনু ভাইয়ে আমারে লইয়া আইজকে আরো দিন কয়বরো আইতে অইবা। সো প্লিজ, এক এরিয়ার ভাই বইন আরক এরিয়ার যেনে চিন্তা ভাবনা ইতা না করি, আমরা অখান করি, আমরা সকল মুসলমান। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আমরা সব মুসলমান অইলাম এক বডি। বডির যদি এক জাগায় দুখায়, আস্তা বডির যাতে সব জাগায় দুখাইতো। অনেক আছে আফ্রিকাত কিংবা ইরাক আছইন, আফগানিস্তান, আমরা অনেক মুসলমানে কষ্ট কররা। প্লিজ, তারার লাগি আপনারা দোয়া করবা। এই মানুষ কিন্তু দুইওজনে আর ঈদ করতা পারছইন না। তান ওয়াইফ আইছইন, হয়তো বুঝছিলা মনে মনে স্বপ্ন আছিল না নি, হাজবেন্ডে আমারে লন্ডন লইয়া আইছইন, আমরা ঈদ করমু, জীবনর ফার্স্ট টাইম আমরা ঈদ করমু লন্ডন। কিন্তু তান ওয়াইফর লগে হাজবেন্ডর আর ঈদ অইছে না, কারণ আল্লার হুকুম অইগেছে, যেটা আল্লায় কুরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত", আমরা সকল মরণের স্বাদ গ্রহণ করা লাগবো। আমরা এই মরণের স্বাদ গ্রহণ করা লাগবো কুন সময়? ইটা আল্লায় কইছইন না যে না, আপনার মউত অউ সময় অইবো, 60 বছর বয়স অইলে অইবো, 70 বছর বয়স অইলে অইবো। আজকে যেরা দুইজনরে কয়বরো লইয়া আইছি, এরার বয়স কিন্তু 60 নায়, 70 নায়। একজনর বয়স অইলো গি 38 বছর, আরকজনর বয়স কত? 40 বছর। ভাই বইন অকল, প্লিজ, প্লিজ, এই জিনিসটা চিন্তা করউক্কা। আমি আপনারারে মোবাইল যাই, গিয়া একটু দেখাই, ইনশাআল্লাহ। এখন হয়তো মনে হয় লাশ কয়বরো থোয়া আরম্ভ অইযিবো। দেখি, সুযোগ থাকলে আপনারারে একটু দেখাইমু ইনশাআল্লাহ। অয়, তো অইছে একটা মনে হয়, আর একটা তো অইবো। আমি আইছি আপনারারে এই সাইডটা দেখাইতাম, যে না আপনারা দেখউক্কা। হয়তো আজকে লাইভ দেখার কারণে কুনু মানুষর একবারটা অইলে আল্লার গেছে তওবা করি নিবা, আর জিন্দেগির গুনা মাফি চাই নিবা। কারণ আপনে একটা সিনসিয়ার ভাবে তওবা করউক্কা, আপনার এক তওবার কারণে হয়তো আল্লায় আপনার জিন্দেগির গুনারে মাফ করি দিবা। ওই দেখউক্কা, এই তো লাশ এখন যে হারানি অইছে, ওই দেখউক্কা, ওই দেখউক্কা, হারাইরা লাশ কয়বরর মাঝে। দেখউক্কা, হারানির বাদে কিতা কররা, এই মাটি অকল যাইবো, মাটি যাইবো। আর আমরা কুন দোয়া করমু? মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম তারাতান উখরা। এই দোয়া আমরা করমু, কয়বরো থইমু। কিতা লগে যাইবো? কুনু কিছু যাইতো না। এই সাদা কাপড় ছাড়া আর কিচ্ছু লগে যাইতো নায়। ওই দেখউক্কা, কিচ্ছু লগে যার নি? না, কিচ্ছু যার না। ওই দেখউক্কা, ওই দেখউক্কা, আসসালামু আলাইকুম। ওই দেখউক্কা, কিচ্ছু লগে গেছে না, আর কিচ্ছু যাইতো না। আসসালামু আলাইকুম আসিফ ভাই, how are you? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, ঈদ মুবারক, ঈদ মুবারক, ঈদ মুবারক। ওই দেখউক্কা, nothing will go with you, দেখছো নি? ওই দেখউক্কা, কিচ্ছু লগে যাইতো নায়। মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। বুঝছইন নি? আমরা এই মাটি থাকি জন্ম অইছে, এই মাটি থাকি আরবার আমরা উঠমু, আরবার এই মাটির মাঝে আমরা যাইমু। দেখরা নি? ওই দেখউক্কা, ওই দেখউক্কা, দেখরা নি? ওই দেখউক্কা। আপনারা দেখতা পাররা নি না কিতা, আমারে একটু জানাউক্কা প্লিজ। ওই দেখউক্কা, এই সেই, হ্যাঁ, দেখবা ইনশাআল্লাহ। বুঝছইন নি? হ্যাঁ, ইনশাআল্লাহ। দেখরা নি? ওই দেখউক্কা আপনারা, এই আমরার লাইফ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহ তানরে জান্নাত নসিব করউক্কা, আল্লাহ তানরে জান্নাত দান করউক্কা। ইয়া আল্লাহ, ইয়া আল্লাহ, প্লিজ, আল্লাহ তানরে। Brother, can you hold this up for me? 2 seconds on this side. I'm gonna pass the block. Okay, I want to do it here, please. Okay. Yeah, please. Let me come to Yeah, you come here, then you can see, inshallah. Jazakallah khairan. Are you still filming? Yeah, yeah, yeah. Okay, if you can go a little bit back, inshallah. Inshallah. Because I'm reminding people, like, for this. Okay. This is life, you know? যেটা আমরা আইয়া কিতা করমু? ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। এই মাটি থাকি আমার জন্ম অইছে, এই মাটিত আরবার আমি যাইমু, এই মাটি থাকি আমারে তুলা অইবো। কিচ্ছু লগে যার না। ভাই বইন অকল, আপনারা অনেকে চিন্তা করতা পারইন, আমরা দুনিয়াত আছি 60 বছর বাঁচমু, 50 বছর বাঁচমু, একদিন এই কয়বরো যাওয়া লাগবো, এই 3.5 হাতর ভিতরে আপনে যাওয়া লাগবো। কিচ্ছু লগে যাইতো না, আপনার লগে কুনু পকেট নাই। তে কেনে এই দুনিয়াত আমরা মাইর দৌড় করি, কেনে আমরা খালি দুনিয়ায় দুনিয়ায় করি? আল্লায় কিতা কইছইন? Okay, okay, leave it in the back, put it in the back, yeah. You can go in the back, please. Yeah, না, না, leave it, but go in the back. Back, yeah, ইনশাআল্লাহ। ওকে, আমার দোকান ভাই, আমি করি, ইনশাআল্লাহ। আমি দেই। বিসমিল্লাহ। ওকে। না, আপনারা উঠেন, আপনারা উঠেন না, দেখুন। আচ্ছা, ওরা। ইনশাআল্লাহ। না, না। আরেক ভাই, এগুলো কি রিমাইন্ডার লাগে, বুঝছেন? এগুলো রিমাইন্ডার। দেখা যাচ্ছে, না, না, থাক। But you know the people, আমি খালিদ ভাই জানি, he is my close friend, so it's okay. Just explain, you know. This is the life. ওই দেখউক্কা, কিচ্ছু লাখান করি করি বাদাম। আপনে গুটা কিন্তু দেখুন, পর্বত দেখউক্কা। ওটা ধরিয়া পর্বত দেখউক্কা। হয়তো বুঝা দূর থেকে দূরে দেখতে পারবেন। বুঝছি। ওই যে তাজউদ্দিন স্যার মুসলিম বেরিয়াল ফান্ডর পক্ষ থাকি আমরা প্রায় 400 মানুষে এইরকম কয়বর আইনা থইছি। এরকম অনেক মানুষ আছইন। ধরতাম নি ভাই? আবু ভাই, প্লিজ, আবু ভাই, প্লিজ, প্লিজ। তাহলে দেখাইও না আর, বুঝছি। ওকে। স্টার্ট করলি তো, তারা কইতাম না, এবার লাগে। হ্যাঁ, হ্যান্ডফুল, ওকে। ওকে। ومنها نخرجكم تارة أخرى. منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. এই দেখউক্কা, ওই দেখউক্কা, খালি মাটি দিরাম, আর কিচ্ছু নাই, এই মাটি, বুঝছেন? এই খালি মাটি দিরাম, আর কি? منها خلقناكم وفيها نعيدكم ومنها نخرجكم. এই মাটি দেওয়ার, এই মাটিতেও আমরা যাইমু, এই মাটি থাকি আরবার আমরা ইনকা মুসলিম বেরিয়াল ফান্ডর জন্ম হওয়ার কারণে, এই জন্ম হওয়ার কারণে আজকে প্রায় আমরা 400-র উপরে মানুষরে আমরা কয়বরও দিতাম পারছি। আর এটা একমাত্র সুযোগ হইছে আপনারার মতো ভাই বোন অকলে সহযোগিতা করার লাগিয়া, বুঝছেন? সো আপনারা এই সাহায্য, ওই দেখউক্কা, এখন মাটি আর দি দিবা, আর বাদে কিন্তু ওটা আমি হানিয়া, ও মাটি দিয়া মেশিনটা ভরি লিবা। প্লিজ আপনারা এখন যে কয় হাজার ভাই বোন অকলে এই ভিডিওটা দেখবা, বা তখন দেখরা না পরে দেখবা। ওই দেখউক্কা দুইজনরে লইয়া আইছি কয়বরও, একজনরে হঠাৎ হারাই দিছি, আর ওই দেখউক্কা আরোজনর লাগি রেডি হইছে, ওই দেখউক্কা তানরে আইনা ওটার মাঝে হারানি অইবো। একজনর বয়স অইলো গিয়া 38 বছর, আর একজনর বয়স অইলো গিয়া 45, 45 বছর বয়স। ওই দেখউক্কা এটা নয়া নয়া কয়বর, দেখরানি ভাই বোন অকল, একবার চিন্তা করউক্কা যেন আপনার লগে কিতা যাইবো, বুঝছইন? আপনার লগে কিতা যাইবো? কিচ্ছু আপনার লগে যাইতো নায়। এই দেখউক্কা, এই মাটি দিয়া, সাফ মাটি দিয়া নি আপনারে থইয়া যাওয়া অইবো। আমার লগে কিতা যাইবো? কিচ্ছু যাইতো নায়। ওই দেখউক্কা, ছোট মুটো একটা জাগার মাঝে নিয়া তানরে ঢুকানি অইবো। খালি তানরে নায়, আমরা সবরে, দুনিয়াত যতজনর জন্ম অইছে আর দুনিয়াত যত সময় দুনিয়াত আইবা, সবরে কিন্তু সেম সেম ভাবে থইয়া যাওয়া অইবো। আজকে দেখউক্কা তান নিজর own family member তান লগে নাই। আমরা সেই ইনো লগে তান ফ্রেন্ড বন্ধু যেরা পরিচিত আছইন, একজন আরোজনর জানছইন যেনে এই মানুষটা তারার ফ্যামিলি মেম্বার কেউ নাই, কয়বর দিবার লাগিয়া ও এরা আইছইন, রিলেটিভ কয়েকজন আইছইন, আর সব আইছইন রিমাইন্ডারর লাগিয়া। আমরা যেন বেশি বেশি করি কয়বরস্থান গিয়া আমরা রিমাইন্ড করি, আমরা আজান পড়লে যেন নমাজও যাই ভাই বইনাইন অকল, প্লিজ ভাইয়াইন অকল, নমাজও যেন যাই, কারণ একদিন কোন দিন আপনার আজান, কোন আজানর আওয়াজ আপনার মসজিদো অর, একদিন দেখইন মসজিদো এলান অইবো, আপনে মারা গেছইন, আপনার নাম ধরিয়া আপনার জানাজা। So please, please, আমি অখনকু লাইভ শেষ করি লিতাম চাইরাম ইনশাআল্লাহ, বাট আমি দেখাইতাম চাইরাম, ওটা শেষ অইলে আরেকটা যেনে লাশ আছে, এখান লইয়া যাওয়া, মানে আওয়াই বাচ্চা, আমি হল লাশটাও আপনারারে দেখাইলে আপনারা বুঝতা পারবা, বুঝছইন নি? এই যেনে লাইফ নাই, এই তো অইলো গি লাইফ। কারণ আল্লায় কিতা কইছে, রাসূল, একটা হাদিস আছে নানি, যেনে আপনে ও সময়র লাগি আপনে চিন্তা করউক্কা, দুনিয়ার লাগি আপনে কিচ্ছু করবা, মনে করবা দুনিয়াত এনাফ বাঁচবা, কিন্তু যে সময় নমাজ পড়বা, কোরআন তিলাওয়াত করবা, চ্যারিটি করবা, চিন্তা করবা হয়তো ইটা আমার জীবনর শেষ চ্যারিটি। তো এই দিন, এই অইলো গিয়া জিনিস, যেটা আল্লায় কোরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" আমরা সকলে মরণর স্বাদ গ্রহণ করা লাগবো, আর সবর আমরা মউত অইবো, আমরা সবে মরতাম অইবো। একজনরে আপনারারে দেখাইছি, কয়বর নিয়া হারাইছি, আরোজন, সে এই কিতা যাইবো ভাই? কিচ্ছু আপনার লগে যাইতো নায়, কিচ্ছু কেউর গেছে না। ওই দেখউক্কা আরোজনর লাশ, দেখছইন নি? এই অইলো গি লাইফ, এইটা অইলো গি রিয়ালিটি। আর আমরা সবে এই মউতর স্বাদ গ্রহণ করা লাগবো, দেখছইন নি? দুইজনর লাশ, চিন্তা করি দেখউক্কা। একদিন কিন্তু এই বক্সর মাঝে আমি যাইমু, এই সাদা কাপড় অইবো গিয়া আমার আসল কাপড়, কুনু কিছু থাকতো নায়। ওই রকম মাটি দিয়া আইনা আমারে সাফ দিয়া যাইবা। প্লিজ ভাইয়াইন অকল, আমার রিকোয়েস্ট থাকবো, আপনারা তিনটা জিনিস করবা। একটা অইলো গি এই ভাই দুইজনর লাগি দোয়া করবা, তারার ফ্যামিলির লাগি যেরা লন্ডন নায়, যত আছইন তারা দোয়া করবা, তারার লাগি দোয়া করবা। আর 2 নম্বর জিনিস অইলো গি আমরা যেনে ইড ইনকা মুসলিম বেরিয়াল ফান্ডর লাগি দোয়া করবা ইনশাআল্লাহ। আবু ভাই। জি ভাই। আমরা তো ওভার 400 মানুষরে কয়বর দিলাম ভাই। জি। বুঝছইন? একটু কউক্কা চাই, প্লিজ। কউক্কা। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম, brothers and sisters. আপনারা যারা হুনরা, ইয়েস, আমরার 400 মানষর উপরে আমরা বেরিয়াল সাপোর্ট করছি কমিউনিটির হেল্পর দায়। এটা আমরা করতা পারছি। ও আজকে তো দুই ভাই, যে সময় আমরার কাছে রিফারেল আইছে, আসলে রিফারেল আইছে রোজার আগে, তারা একজন আইছে রোজাত। একজন রোজাত আর রোজার আগে একজন। তারার এ সময় একটা, ইটা কয় যেন মরবার আগে সরখাত। সরখাত। তারার কষ্ট অইছে, আমরা সবরে কইছি দোয়াও করবার লাগি। যে সময় আপনারা হুনবা, যে সময় একজন মানষর সরকাত অর, ই একটা খুব একটা ইম্পর্টেন্ট, আমরা কই, ইংলিশে কয় end of life. So, অউ কাজ আমরার ইডিং কেয়ারে করইন, আমরা ফ্যামিলিরে যতখান পারছি আমরা সাহায্য দিছি। আর এর বাদে তারা তো মারা গেছইন, আজকে তারার জানাজা অর। তো তারার সিচুয়েশন আসলে বেশি ভালা অবস্থার সিচুয়েশন নায়। একজনর হাজব্যান্ড মরছইন, ই দেশো কেউ নাই। আর একজন ইলিগাল আছলা, আইছলা আশা করিয়া কাম করবা, পয়সা রুজি করিয়া ফ্যামিলিরে দিবা। আল্লার হুকুম, তাইন মারা যাইতা, বেমার পড়তা। আমরা যতখান কমিউনিটির ব্যাপারে আমরা হেল্প করতা পারছি, হেল্প করছি। তো আপনারা সবে মাইতর লাগি দোয়া করবা, আর আমরার লাগি দোয়া করবা, আমরা ভলান্টিয়ারর লাগি দোয়া করবা। মানুষ আছইন, অনেকে হয়তো জানরা না, কিলাখান যোগাযোগ করতা আমরা ইডিং কেয়ার মুসলিম বেরুলর লগে, মারা গেলে। আমরার নাম্বার আছে, ওয়েবসাইট আছে, ফেসবুক আছে। সিলেটি অনলাইন লগে যোগাযোগ করলেও করতা পারবা। সিলেটি অনলাইনো যোগাযোগ যদি করইন, আমরারে পাইবা, ইনশাআল্লাহ। আমরা কেনে কররাম ইটা, ইটা কইবা নি? আমরার সব মুসলমানর কয়েকটা রাইট আছে। জি। সালাম, যে সময় সালাম দেইন, ওয়ালাইকুম সালাম, যে সময় স্নিজিং করইন, আলহামদুলিল্লাহ কইবা, আমরা ইয়ারহামুকাল্লাহ কইতা। আর একটা আছে জানাজা, বেরিয়াল। ফরদে কেফায়া। ইটা সব, আমরা সবর বেরিয়ালো যাইতা পারি না, কিন্তু যারা কেউ নাই, এরার বেরিয়ালো যদি কেউ যাইন না, তো সব গুনাগার অইমু। আর বেরিয়াল যদি, ইটা সব দেশো একটা নিয়ম আছে, ইটা দেশো আপনার নিয়ম অইলো, যদি বডিরে কেউ ক্লেম করইন না, তো লোকাল অথরিটি এক সময় তারা চিপেস্ট অপশন তুকায়, যেন কেমনে কিতা করা। তো তারা জ্বালাই দেয় ই দেশো, ইতারে কয় ক্রিমেশন। ই দেশো আসলে ক্রিমেশন বেশি চলে। সো, আমরার দায়িত্ব অইলো ইটা ফাইন্ড আউট করিয়া তারারে, আমরা দেখি না কে ভালা মুসলমান, নামাজ পড়রা, রোজা রাখরা, আমরা খালি দেখি যেন এই মানুষ মুসলমান নি। এর বাদে আমরা চেষ্টা করি বেরি করতাম। সো, আজকেও দুইজনরে আমরা সাহায্য কররাম, ইনশাআল্লাহ। আপনারা সবে দোয়া করবা, আমরা ভলান্টিয়ার অকলর লাগি দোয়া করবা। আমরা আলহামদুলিল্লাহ আশা কররাম ই ফিরা প্রত্যেক বছর আমরা 30 তনে 40 জন রিফারেল পাই। তো আমরা গত বছর 42 অইছে। গত বছর আরো ইনক্রিজ অইবো আমরার। আমরা যত দিন যার, নাম্বার খালি ইনক্রিজ অর। আর বেরিয়ালর কস্ট সস্তাও নায়। তো আমরা ডিসকাউন্ট পাই, আমরা পার্টনারর গেছে ডিসকাউন্ট পাই। এর বাদেও আমরা কমিউনিটির গেছে যাওয়া লাগে। আপনারা যারা যেন স্ট্যান্ডিং অর্ডার দিরা, অউ আপনারা স্ট্যান্ডিং অর্ডারে 5 পাউন্ড করি যেন দিরা, আপনারার অকটা গিয়া খুব কামে লাগে। আমরা লগে লগ রেসপন্ড করিলিতা পারি। সো, জাজাকাল্লাহ খাইর। আপনারা, মোস্ট ইম্পর্টেন্ট অইলো আপনারা দোয়া করবা। এর বাদে আমরার যেন কামটা অইতো। শেয়ার করইন যেন, জানাইবার। জি, শেয়ার করইন যেন, সবরে কইন যেন মুসলিম বেরিয়াল ফান্ড। ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জাজাকাল্লাহ খাইরান আবু ভাই। আর দোয়া করবা আবু ভাইর লাগি, আবু ভাই আমার খুব একজন মায়ার ফ্রেন্ড আর বড় ভাই, তান লাগি দোয়া করবা, তান সহযোগিতা এইটা অইছে। আমি এখন আপনারারে দেখাইলাম, এত সময় দিয়ে করলাম, আমার মাতে কথা যদি মাফ করি দিবা। অলরেডি একজনরে কয়বরো থইছইন, আপনারারে দেখাইছি, মাটি দিছইন। এখন আরো জনরে নিয়া আমরা কয়বরো থইমু, তো আমি চাই ইটার মাঝে নিজে গিয়া আরবার হেল্প করতাম, কারণ দোয়া লইতাম। আর মনো রাখইন যেন যদি কুনু জাগাত হুনইন কুনু মানুষ মারা গেছইন, আপনারা গিয়া জানাজাত অ্যাটেন্ড করবা, তো লাভ অইবো কার জানইন নি? আমরার নিজর লাভ অইবো, যেন গিয়া জানাজাত অ্যাটেন্ড করবা। এক নম্বর অইলো গিয়া একজন মুসলমানর হক আপনে আদায় করলা, ইটা অইলো গিয়া রাইট। আর সেকেন্ড অইলো গিয়া, কুনু মানুষ যদি মারা যাইন আর গিয়া জানাজাত গিয়া অ্যাটেন্ড করইন, একটা উহুদ পাহাড়, নরমাল পাহাড় নায়, উহুদ পাহাড় অইলো গিয়া সবচেয়ে বড় পাহাড় দুনিয়ার মাঝে। তো এই উহুদ পাহাড়র সমান একটা সওয়াব পাইবা আপনে। আর যদি জানাজা পড়িয়া আবার কয়বর পর্যন্ত আইন, দুইটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। সো প্লিজ আপনারা কেউ মিস করবা না এই জানাজাত গিয়া অ্যাটেন্ড করতে ইনশাআল্লাহ। ভালা থাকবা, দোয়া করবা। আমরা এই 400 ভাই বইন, 400-র উপরে যে মানুষরে আমরা খালি ইডিং কেয়ার থাকি হেল্প করছি, কেন আপনারারে দেখাইছি কয় হাজার মানুষর কয়বর আছইন, ছোট বাচ্চাইন্তরও অন্য কয়বর দেখাইছি। সো প্লিজ লাইভটা শেয়ার করি অন্যজনরে দেখার সুযোগ করি দিবা। আপনার শেয়ারের কারণে কেউ হয়তো একবার গিয়া এই ভিডিওটা দেখবা, মৌতর কথা মনো অইবো, হয়তো তাইন এই মৌতর কথা মনো অওয়ার কারণে জিন্দেগির সব গুনা বাদ দিলাইবা, হয়তো জিন্দেগির সব বেইমানি মাত বাদ দিলাইবা। জিন্দেগির সব হয়তো মানে হারাম খাওয়াত আছলা, ঘুষ খাওয়াত আছলা, তাইন এই ঘুষ খাওয়া বাদ দিলিবা আপনার এই ভিডিও শেয়ার করার কারণে। কারণ মউত দেখলে মানষে মউতর কথা মনো অয়, জান্নাতর কথা মনো অয়, আশা করইন। আমরা হয়তো অনেকে ঈদ করছি, আলহামদুলিল্লাহ, গতকাল বাংলাদেশো করছি, এর আগর কাইল আমরা লন্ডন করছি, কিন্তু আমরা হয়তো ঈদর আনন্দ, আনন্দ খালি কররাম। ঈদর আনন্দ করউক্কা, আলহামদুলিল্লাহ, কইছইন কর্তা, বা ঈদর আনন্দ করার লগে লগে নমাজ মিস করবা না, মউতর কথা ইয়াদ করবা, মউতর কথা ভুলবা না, কারণ এনি টাইম আপনার মউত অইতে পারে। জাজাকাল্লাহ খাইরান, আল্লাহ যেন আমরা সকলরে জান্নাত দান করইন। আর বেশি করি জিকির করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম, সাইয়্যিদুল ইস্তিগফার। এইরকম ইস্তেগফার আপনারা বেশি করি করবা। আর যে জাগাত মানুষর হেল্প লাগে, সাহায্য লাগে, আপনারার গেছে সাহায্যর আবেদন আয়, দরকার পড়লে 1 টেকা দিয়াও, 10 টেকা দিয়াও, আপনার যদি টেকা থাকে, সাহায্য করবা। কারণ এই যে আজকে যে দুইজনরে নিয়া আইনা কবরো থইরাম, এরা কিন্তু আর সাহায্য করতা পারতা নায়, 10 টেকাও পারতা নায়, 1 টেকাও পারতা নায়। তো আপনার গেছে যদি ফেসবুকর মাধ্যমে, হোয়াটসঅ্যাপর মাধ্যমে, টিভির মাধ্যমে কিংবা এমনে মসজিদো গেলে সাহায্য চায়, প্লিজ 10টা টেকা অইলে আপনে বক্সো হারাইন জানো, দেইন জানো। তার কারণ অইলো কি, এই টেকাটা যেন আপনে দিবা, এই টেকাটা গিয়া কামো লাগবো, এইটাই গিয়া কিন্তু আজকে তানরে হেল্প করবো, সাদকাতুল জারিয়ার কামো। তিন জিনিস আপনার কন্টিনিউ করবো, একটা অইলো গিয়া মসজিদ, মাদ্রাসা, রাস্তাঘাট, বালা প্রতিষ্ঠান থইয়া গেলে, আর অইলো গিয়া নিজর নেক আওলাদ থইয়া যাইন, যে দোয়া করবা, এই দোয়াটা কামো লাগবো। আর আরেকটা কামো লাগবো অইলো গিয়া, আপনে যদি মানুষরে ইলিম শিক্ষা দিয়া যাইতা পারইন, যে ইলিমটা শিক্ষা দেওয়ার কারণে যত মানুষে ইটা থাকি লার্ন করবা, শিক্ষা করবা, আপনে ইলিমটার সওয়াব পাইবা। চিন্তা করা নি। তো আউক্কা আমরা বেশি বেশি করি নিজে নেক আমল করি, অন্যজনরে আমল করার উৎসাহিত করি। একজনরে কবরো থইয়া শেষ করি দিছইন, অখন আরোজনরে বার করবা লাশটা, যদি সুযোগ থাকে আমি আপনারারে দেখিলে আরো 1-2 মিনিটর ভিতরে মনে হয় করিলিবা। আপনারা এই যে লাশটা কিরকম লইয়া যাইন, ইগু আপনারারে দেখাইলাম নে, ইনশাআল্লাহ। দেখিলাই চাইন কত সময় লাগবো, মনে হয় আরো 5-10 মিনিট লাগবো। আচ্ছা, এই জিনিসটা কইছি, আর বেশি করি ইস্তেগফার। দেখউক্কা, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যার কুনুদিন কুনু গুনাহ আছিল না, গুনাহ নাই, তান আগর পিছর সব গুনাহ মাফ। এই রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রতিদিন 70-র উপরে, 70 টাইমসর উপরে তাইন ইস্তেগফার করতা। আপনে আমি কেনে করতাম না? আমরা মনর মাঝে অনেক আশা ভরসা থাকে, অনেক স্বপ্ন থাকে, বেশি বেশি করি ইস্তেগফার করউক্কা, দেখবা নে আল্লায় সাহায্য করবা। আর স্বামী স্ত্রী যারা বিয়া শাদী করিলিছইন, প্লিজ একজনে আরকজনর প্রতি কুনু মানে ঘৃণা ভিতরে রাখবা না, মায়া মহব্বত রাখবা। কারণ অউ দিন আজকে তান ভাইয়ে তান বউরে থইয়া গেছইন, আজকে তান বউর গেছে এই তান স্মৃতি অকল থাকবো। এখন আপনে যদি আপনার ওয়াইফর লগে বাদ স্মৃতি রাখইন, এই জিনিসটা বারবার মনো থাকবো। আর ওয়াইফে যদি হাজব্যান্ডর লগে বাদ ব্যবহার করইন, এই স্মৃতিটা মনো রাখবো। বন্ধু বন্ধুর লগে বাদ স্মৃতিটা আপনে রাখবা না, বালা স্মৃতিটা রাখবা, বুঝছইন নি? কারণ আপনার এই স্মৃতিটা কিন্তু যেরা দুনিয়াত থাকবা, এরার গেছে থাকবো, আর এরা দোয়া করবা। যদি আপনে বালা সম্পর্ক করইন, বালা ব্যবহার করইন, ওই দেখউক্কা, এইরকম আপনে যখন কবরো যাইবাগি, তখন গিয়া এরা কিন্তা করবা, এই দুনিয়াত যেরা আছইন আপনার লাগি দোয়া করবা। মনে রাখইন যেন আমরা দুনিয়াত আওয়ার সিস্টেম আছে, আমরা পয়লা দাদা আইছইন, বাপ আইছইন, আমরা আইছি, নাতি নশা আইছইন, কিন্তু যাওয়ার কুনু সিরিয়াল নাই, কেউ আগে কেউ পরে। এই যে ভাইটা মারা গেছইন, তান আম্মা কিন্তু দুনিয়াত আছইন একজনর, ভিডিও কল করিয়া তো মায়ে, যে মায়ে পেটো রাখছিলা ফুয়ারে, আজকে মরার সময় ফুয়ারে দেখতা পাররা না, কারণ তাইন বাংলাদেশো, আর এখন দুনিয়াত একজন লন্ডনো মারা গেছইন। তান ফ্যামিলির নিজর ওন ফ্যামিলি, নিজর একবারে close family member যেরা, কেউ কবরো লইয়া আইতা পারছইন না, কারণ কেউ লন্ডন থাকরা না। তান খালি এক ওয়াইফ একজনর, আর আরক ভাইর লাগি তান রিলেটিভ কয়েকজন আছইন, এরা আমরার লগে যোগাযোগ করছইন। আজকে আমরা তানরে সাহায্য করতাম পারছি। ভাই বইন অকল, সো প্লিজ আপনারা আত্মীয় স্বজন, খালা মামা যেরা আছইন, এরার লগে প্লিজ বালা ব্যবহার করবা, সম্পর্ক বালা রাখবা, ফ্রেন্ড বন্ধুর লগে বালা সম্পর্ক রাখবা, দুঃখ কষ্ট একজনে আরকজনরে দিবা না। এইরকম ওই দেখউক্কা কবরো আপনে আমি যাইমু, দেখছইন নি? ইখানো এইরকম কবরো আপনে আমি যাইমু। এই কবর কিতা অইবো? এই কবরে আমার বাদে, হামানির বাদে প্রত্যেকরে কবরর মাঝে চাপ দেব, কবরে আইয়া চাপ দিবো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আল্লাহ আমরা সকলরে জান্নাতুল ফেরদাউস নসিব করিও। আল্লাহ আমরা সবরে মাফ করি দিও, আমরারে মাফ করি দিও। সকল মুমিন মুসলমান যেরা আছইন, যেরা কবরবাসী অই গেছইন, মাটির নিচে গেছইন, তারারে মাফ করি দিও। ভাই বইন অকল, এই দুনিয়াত আপনে যতদিন থাকবা মাটির উপরে, এর চেয়ে মিলিয়ন মিলিয়ন গুণ বেশি আপনার মাটির নিচে থাকা লাগবো। তখন মাটির নিচর লাগি আপনে সম্পদ রেডি করউক্কা। মাটির উপরর লাগি আমরা অনেক ঘর বানাই, মাটির উপরে থাকবার লাগি আমরা অনেক গাছ বানাই, গাছ লাগাই, বাড়িঘর করি, গাড়ি কিনি, কত সম্পদ করি, বিয়া শাদি করি, বাচ্চা নাতি নশা, হারাম আমরা দেখি না। আমরা মর্গেজো ঘর কররাম, হারামি ভাবে ঘর কিনি, সুদ খাই, ঘুষ খাই। ওই দেখউক্কা আপনার সুদ ঘুষ সবটা কিন্তু এই মাটির নিচে যাইবো, কিচ্ছু আপনার উপরে লগে যাইতো নায়। ওই দেখউক্কা সকলতা, যেনে আপনে সুদ খাইন যদি, ঘুষ খাইন যদি, পরর হক নষ্ট করইন যদি, জাগা সম্পদ মানুষর যে আত্মসাৎ করইন, সবটা কিন্তু ইটা নিচে যাইবো, বুঝছইন নি? কিছুটা ও দুনিয়ার দেখউক্কা, দুনিয়ার যে সৌন্দর্য দেখরা, এই যে সৌন্দর্য দেখরা, এই দুনিয়ার সৌন্দর্য দুনিয়াত থাকবো, কিচ্ছু আপনার কয়বরো যাইছইন না। তো আমরা যেনে আইছি ইখানো তান রিলেটিভ কয়জনর আইছইন, আমরা যেনে আইছি কয়বরো দেওয়ার বাদেও নানি আর কিন্তু 10 মিনিটও আমরা ইনো উবাইতাম না। কিতা করমু? আমরা সকল যাইমু গিয়া, আমরার যার যে কাম কাজ আছে, আমরার ফ্যামিলি আছে, কিন্তু তান আর তান আমল, ইয়া রাব, প্লিজ, সেম জিনিস, আপনে আপনার আমল, এবলা নেক আমল থাকবো না বদ আমল থাকবো, অউ জিনিসটা আপনার সেলফে জিকাউক্কা, কুন আমলটা আপনার লগে যাইবো, এই জিনিসটা আপনে চিন্তা করউক্কা। দুনিয়ার যেলাখান আমরা চাই চেয়ারম্যান সাবর লগে আমরা ফ্রেন্ডশিপ করতাম, এমপি সাবর লগে আমরা ফ্রেন্ডশিপ করতাম, আমরার মন্ত্রী সাবর লগে ফ্রেন্ডশিপ করতাম, তো সেম জিনিস আপনে আখেরাতো মরার বাদে আপনে কার লগে আপনার ফ্রেন্ডশিপ থাকতো? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে থাকতো, সাহাবীর লগে জান্নাতো থাকতা, না কার লগে থাকতা? আপনে ইহুদি নাসারার লগে আপনে জাহান্নামো থাকতা। আপনে নিজর সেলফে আপনে জিকাই লউক্কা। বুলে আমি কার লগে, দুনিয়ার যেলাখান আমি বালা মানুষর লগে সম্পর্ক করতাম চাই, সেম জিনিস আমি মরার বাদে যাতে বালা মানুষ আমার সঙ্গী অয়, বালা মানুষর লগে আমার জান্নাত অয়। এই জিনিসটা আপনারা প্লিজ, প্লিজ দোয়া করবা। ওই দেখউক্কা লাশ, আর একটা লাশ বার করিলারা, আপনারারে এখন কেউ দেখাইলিমু ইনশাআল্লাহ। তো সেম জিনিস ভাই, কিচ্ছু লগে যাইতো নায়, কিচ্ছু অইতো না, কেউর গেছেও না। তো সেম জিনিস। ও দেখাই নাই, এখন তারক ভাই আছইন, তানরে এখন বার করিলিবা, কারণ আপনারারে একটু আগে দেখাইছি, একজনর লাশ নিয়া কয়বরো থইছইন। আপনারা প্লিজ ভিডিওটা এখন যেরা জয়েন অইছইন, আপনারা বিগিনিং থাকি দেখবা, তখন আপনারা বুঝতা পারবা যেনে এই জিনিস আপনারা বুঝছইন? This is life. This is life, বুঝছইন? ওই দেখউক্কা, ওই দেখউক্কা, কয়বর, ওই দেখছইন? বুঝছইন? ওই দেখউক্কা আপনারা, এটা অইলো গিয়া আপনার রিয়ালিটি। ওটা অইলো গিয়া আপনার রিয়ালিটি। বুঝছইন? ওটা অইলো গিয়া রিয়ালিটি। দেখরানি? বুঝছইন? বুঝছইন? ওই দেখউক্কা রিয়ালিটি। কিতা লগে যাইবো ভাই বইন অকল? কিচ্ছু লগে নাই। দেখরানি, ওই দেখউক্কা, ওই দেখউক্কা। লাশে কিলাখান তুলতা, ওখান থাকি আটি আটি রাস্তা লইয়া যাইবা। বুঝছইন? ওকে, ইনশাআল্লাহ, আমি যাই সাহায্য সহযোগিতা করার লাগি, হেল্প করার লাগি। আমি আইছি নেটওয়ার্ক কামাইছি, সেটা হেল্প করতাম। আর আপনারারে একটা রিমাইন্ডার দিলাম। আর এই রিমাইন্ডার যেন আল্লায় যতখান কইছি, আল্লায় যেন আমারে আমল করার তৌফিক দিন। আর যতখান যদি আপনারার কিছু ভালা লাগিয়া থাকে, প্লিজ আপনারা আমল করবা। জাযাকাল্লাহু খাইরান। সুবহানাকাল্লাহুম্মা বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। ইন্নাহু গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।